హలో గైస్, నమస్తే. వెల్కమ్ టు రవతా టీవీ. మనకి సహజంగా ఏదో ఒక టైంలో ఎక్కిళ్ళు వస్తుంటాయి. మరి వాటిని తగ్గించడానికి అందరం వాటర్ తాగుతూ ఉంటాం. మరి వాటరే కాకుండా ఇంకా చాలా ఉన్నాయి. అవేంటో మనం ఇప్పుడు ఈ వీడియోలో తెలుసుకుందాం. మొదటిది కటుక రోహిణి. కటుక రోహిణిని కాల్చి ఆ బూడిదను తేనెతో కలిపి సేవిస్తే ఎక్కిళ్ళు తగ్గిపోతాయి. రెండవది సొంటి, కరక, పిప్పలి. వీటి చూర్ణాన్ని తేనెతో కలిపి సేవిస్తే ఎక్కిళ్ళు తగ్గిపోతాయి. మూడవది వెలగాకు రసంలో తాగితే ఎక్కిళ్ళు తగ్గిపోతాయి. నాలుగవది నెమలి పింఛము కాల్చి తేనె, తమలపాకుల రసమును సమభాగాలుగా కలిపి ఈ మిశ్రమాన్ని పూటకు అరతులం చొప్పున ప్రతిరోజు 3 పూటలా సేవిస్తే ఎక్కిళ్ళు తగ్గిపోతాయి. మరి ఐదవది పసుపు, మనిశీల సమభాగాలుగా కలిపి నూరి ఈ పొడిని నిప్పుల మీద వేసి ఆ వచ్చే పొగను రోగి శరీరంకు పట్టిస్తే ఎక్కిళ్ళు హరిస్తాయి. మరి ఆరోది ఆవు నెయ్యి తిన్నా కూడా ఎక్కిళ్ళు తగ్గిపోతాయి. తెలుసుకున్నారు కదా ఎక్కిళ్ళు ఎలా తగ్గుతాయో. మరిన్ని వీడియోస్ కోసం చూస్తూనే ఉండండి రవతా టీవీ. దిస్ ఇస్ అనుష సైనింగ్ ఆఫ్. బాయ్.